ียนในดินเชียนในดินกมเอาครุยบ้านก่อนละเป็นสัตว์เตรอบ้าអរមកឥឡូវចូលសំណួរទី2ដែលលោកនិយាយផ្សាមកមិញណាយើងដឹងហើយហើយយើងដឹងទៅអស់គ្នាហើយថាស្ថានភាពនយោបាយយើងកាន់តែក្តៅឡើងក្តៅឡើងខ្លាំងឡើងខ្លាំងឡើងហើយយើងក៏បានដឹងថាខ្មែរយើងឯនីសមុទ្រហ្នឹងតាំងពីអាមេរិកតាំងពីកាណាដាតាំងពីអូស្ត្រាលីតាំងពីអឺរ៉ុបគឺចេញមកធ្វើបាតុកម្មតាំងពី79មកដល់សប្តាហ៍ថ្ងៃហ្នឹងបាទដល់2017ហ្នឹងហើយនឹងធ្វើតទៅទៀតដើម្បីស្រែកអន្តរជាតិគេបានដឹងបានលឺថាសុខខ្មែរគ្មានសិទ្ធិប្រជាធិបតេយ្យទេសេរីភាពទេបាទប្រជាប្រដ្ឋខ្មែរមិនមែនជាម្ចាស់ទឹកម្ចាស់ដីទេបាទហើយទន្ទឹមនោះក៏បងប្អូនយើងខំលោកឃើញទាំងលោកទាំងអីណាមានខ្មែរច្រើនណាស់ដែលមកជុំជុំគ្នានៅត្រង់កាតារ៉ូស្រែកលីក្រោមទឹកភ្លៀងក្រោមខ្យល់ត្រជាក់ក្រោមណែសបាទសុខបែបយ៉ាងចំណាយពេលវេលាចំណាយកម្លាំងកាយកម្លាំងបញ្ញាតាមថាវិការទៀតឥឡូវហ្នឹងអន្តរជាតិគេធ្វើបាទគេធ្វើសម្ពាធទៅលើដូចអាមេរិកលោកបានដឹងហើយណាអាមេរិកក៏គេធ្វើសម្ពាធទៅលើរដ្ឋាភិបាលដេតិឆានរបបដេតិឆានហ៊ុនសែនដឹកនាំដោយគណៈបកប្រជាជនកម្ពុជាយូរបង្កើតហើយសភាអឺរ៉ុបក៏ចឹងដែរធ្វើសម្ពាធទៅលើហើយតើលោកអាចដកពិសោធន៍ទៅលើសកម្មភាពខ្មែរយើងនៅខំប្រឹងហឹងឯនីសមុទ្រហ្នឹងហើយនឹងអន្តរជាតិមហាអំណាចខំធ្វើបានធ្វើសម្ពាធទៅលើលក្ខណៈបកប្រជាជនកម្ពុជាគ្រួសារដែលពួកដែលថាកាត់ដំណាច់ផ្លាច់ការពួកពុករលួយហ្នឹងតើលោកមានចောက်ចេញយ៉ាងម៉េចបានខ្លះទេលោកហ៊ុនលោកសំរងស្ដាលោកហៃបាន់ឆុនបាទច្បាប់ហ្នឹងអន្តរជាតិបើយើងតាមយើងសិក្សាពីច្បាប់អន្តរជាតិទាំងអស់គ្នាគឺមិនមានអ្វីក្រៅពីដាក់សម្ពាធសេដ្ឋកិច្ចទេអាហ្នឹងជាបញ្ហាធំហ៎សេដ្ឋកិច្ចប្រទេសណាដែលសេដ្ឋកិច្ចធ្លាក់ហើយរបបហ្នឹងគឺថានៅមិនយូរទេក៏ប៉ុន្តែដែលបងប្អូនខ្មែរយើងអ្នកស្នេហាជាតិនៅក្រៅប្រទេសនៅតាំងពីអូស្ត្រាលីកាណាដាអាមេរិកកូរ៉េអីជាដើមហ្នឹងបាទនៅក្នុងទ្វីបអឺរ៉ុបទៀតបារាំងយើងអីជាដើមបាទគឺថាបងគ្នាទៅឈប់ធ្វើបាតកម្មស្រែកទៀនទៀននឹងធ្វើញាត់ទៅប្រធានាធិបតីនៃប្រទេសនីមួយមួយតែខ្លួនបាននៅទៀតគឺថាសុំឲ្យផ្អល់ទោសនិងដាក់សម្ពាធទៅលើរដ្ឋាភិបាលហ៊ុនសែនដែលរំលោភសិទ្ធិរបស់ប្រជាពលរដ្ឋខ្មែររំលោភលើកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសថ្ងៃ23តុលាឆ្នាំ1991នេះដូច្នេះគេបានបង្កគ្រប់សម្បត្តិលុយតាក់ពួកនោះដែលយកទៅលាក់ទុកនៅតាមបងនៅប្រទេសនានានេះគេបានហៅថាគេដាក់សម្ពាធមិនពេញដូចថាសេដ្ឋកិច្ចរបស់ខ្មែរក្នុងដូចជាសម្លៀកបំពាក់ខោអាវដែលខ្មែរយើងដេរនៅក្នុងប្រទេសហ្នឹងដូចថាអាមេរិកគេយក2000លានជាទឹកប្រាក់តម្លៃអីបានហ្នឹង2000លានពីប៉ុនលៀនចូលទៅក្នុងសហរដ្ឋអាមេរិកហើយពុនដែលអាមេរិកត្រូវយក200លៀនក្នុងមួយឆ្នាំហ្នឹងអាមេរិកអត់បានយកទេគឺគេបន្ធូរពុនឲ្យព្រោះគេចង់ជួយប្រជាកសិករកម្មករខ្មែរឲ្យបានធូរធារតាមពិតទៅខ្មែរអត់ធូរទេនៅដដែលវាទៅតឹងទៅតឹងទៅបាទប៉ុនសហរដ្ឋអាមេរិកគេឈប់ទិញឲ្យវាបានហ្នឹងចំនួនទឹកប្រាក់2000លៀនដុល្លារហើយអពុនដែលគេទៅយកគេបំភូពុនឲ្យ200លានក្នុងមួយឆ្នាំហើយសហគមន៍អឺរ៉ុបគេទិញអីវ៉ៃអីវ៉ាន់ផលិតផលផ្សេងផ្សេងហ្នឹង4000លានដុល្លារក្នុងមួយឆ្នាំហើយទឹកជប៉ុនហ្នឹង600លានក្នុងមួយឆ្នាំគេអត់យកទៀតដូច្នេះខ្មែរយើងខាតអស់600លានអាមេរិកពុនអាមេរិក200លានសហគមន៍អឺរ៉ុប600លានខ្មែរយើងខាតអស់800លានបាទ600និង200លាន800លានដូច្នេះក្នុងមួយឆ្នាំដូច្នេះគេសេដ្ឋកិច្ចនឹងគឺប្រព័ន្ធហ្នឹងហើយហើយខ្មែរយើងក៏ស្រែកអត់ឈប់ពីគ្រប់ប្រទេសទាំងអស់បបពីការឈឺចាប់ខ្មែរណាម្នាក់ដែលនៅក្នុងប្រទេសគឺស្មើនឹងខ្មែរឈឺចាប់នៅជុំវិញពិភពលោកចឹងហើយបានយើងខំទៅឈោស្រែកក្រោមមេតិជាធ្លាក់តកអីក៏ដោយគេថាគ្រប់ប្រទេសទាំងអស់បាទប៉ុន្តែដរាបណាបើខ្មែរយើងនៅក្នុងស្រុកយើងនាំគ្នាដេកសំងំសុខដេកសំងំអោបទុកមានទុកល្បៀបហ្នឹងគេថាមិនអាចទៅរួចទេពីព្រោះយើងស្រែកខាងក្រៅទូបីនៅប្រទេសបារាំងស្រែកតន់តែនៅលំទួយហ្វែលទៀតក៏វានៅតែគេជួយយើងមិនបានដែរព្រោះព្រះពុទ្ធអង្គលោកបានសម្ដែងថាមុននឹងពឹងព្រះឲ្យលោកជួយតន់តែយើងជួយខ្លួនយើងសិនដូច្នេះខ្មែរនៅខាងក្រៅធ្វើបូជាពេលវេលាថវិកាអីខ្លះរហូតដល់បាត់បង់ការងារទៅទៀតរហូតធ្វើបាតកម្មចូលរួមជួយសង្គមជាតិហ្នឹងថ្ងៃសៅគេឲ្យធ្វើការពួកគាត់មិនបានធ្វើការទៅរហូតដល់គេ
គេ licensier គាត់ចេញពីកន្លែងក្រុមហ៊ុនរោងចក្រហ្នឹងទៀតដូច្នេះខ្មែរយើងលះបង់ច្រើនណាស់នៅខាងក្រៅបាទមិនថាប្រទេសណាប្រទេសណាទេនៅអាមេរិកអូស្ត្រាលីទ្វីបអឺរ៉ុបអីក៏ដោយបាទតែខ្មែរយើងនៅខាងស្រុកគាត់តែយើងងើបឈរឡើងគ្រប់គ្រងទី1ការធ្វើបាតកម្មបងប្អូនខ្មែរដែលនៅក្រៅប្រទេសកោតទៅលើរដ្ឋាភិបាលហ៊ុនសែននិងស្រែកអំពាវនាវឲ្យសហគមន៍អឺរ៉ុបក៏ដោយអាមេរិកក៏ដោយមហាអំណាចដែលជាម្ចាស់ហត្ថលេខីនៃកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសថ្ងៃ23តុលាឆ្នាំ1នោះចូលទៅត្រួតពិនិត្យនិងទៀតសង្កត់ទៅលើរដ្ឋាភិបាលហ៊ុនសែនដែលរំលោភសិទ្ធិមនុស្សបើអ្នកនៅក្នុងស្រុកមិនព្រមគ្រប់គ្រងមិនព្រមក្រោកឈរឡើងទៀនទាថាបងប្អូនខាងខ្មែរបញ្ចេញសកម្មភាពគឺជាការត្រឹមត្រូវហើយនោះគឺថាគ្មានអន្តរជាតិណាគេអាចធ្វើអីលើសពីនឹងទៀតបានទេតែបើយើងធ្វើក្រោកឈរឡើងទូទាំង24ខេត្តក្រុងគ្រប់គ្រងយើងអត់មានធ្វើអីទេមានមិនទៅបះបោទៅស្រែកគ្រប់គ្រងថាបងប្អូនខ្មែរស្នេហាជាតិនៅខាងក្រៅរួមទាំងបណ្ដាប្រទេសនៅសហគមន៍អឺរ៉ុបរួមទាំងសហរដ្ឋអាមេរិកអង់គ្លេសឯកាដាហ្នឹងគឺថាធ្វើហ្នឹងជាការត្រឹមត្រូវហើយគាត់និយាយបញ្ជាក់ប៉ុណ្ណឹងទៅអាហ្នឹងយើងបានជោគជ័យបាទអរគុណលោកហេមិនឆុនគឺត្រឹមត្រូវហើយដូចជាលោកបានមានប្រសាសន៍បំពេញអញ្ចឹងសំខាន់ណាស់កត្តាសំខាន់ស្លាប់រស់ដើម្បីរំលំរបបមួយគឺមហាអំណាចតាមរបស់មហាជនហើយគឺដោយលោកបានមានប្រសាសន៍ច្រើនដងហើយថាតបយួនហាណូយវាខ្លាច់បំផុតគឺការងើបឡើងនៃបរតមហាជនបាទបើមហាជនងើបឡើងគឺពេលហ្នឹងគឺជោគជ័យប៉ុន្តែពេលឥឡូវហ្នឹងអញ្ចឹងដោយបានដោយលោកបានលើកបាល់មិញអញ្ចឹងសូមបញ្ជាក់ម្ដងទៀតថាត្រឹមត្រូវហើយថាអ្វីដែលខ្មែរនៅឯនាយសមុទ្រតាំងពីអូស្ត្រាលីតាំងពីនៅកាណាដាតាំងពីអាមេរិកតាំងពីអឺរ៉ុបទាំងអស់គ្នាហ្នឹងលះបង់តាំងពីពេលវេលាកម្លាំងកាយកម្លាំងចិត្តរហូតដល់លោកមានភាសាបំពេញហ្នឹងលះបង់រហូតដល់បាត់ការងារទៅទៀតក៏ដោយសារមូលហេតុដ៏ត្រឹមត្រូវក្នុងការរំដោះទឹកដីខ្មែរចេញពីយួនហាណូយបាទឥឡូវហ្នឹងអន្តរជាតិទៀតដូចលោកបានមានភាសាបំពេញធ្វើពេស្យងធ្វើសម្ពាធលើសេដ្ឋកិច្ចនៃរបបប្រជាឆានហ៊ុនសែនហ្នឹងដូច្នេះខាងក្នុងទៅបង្ហាញឆន្ទៈឲ្យឃើញថាណាអ្វីដែលខ្មែរខាងនាយសមុទ្រនិងឯនាយសមុទ្រហ្នឹងធ្វើគឺត្រឹមត្រូវហើយបាទមហាអំណាចដែលដាក់ទណ្ឌកម្មទៅលើសេដ្ឋកិច្ចរបស់គណៈបកប្រជាជនយួនបង្កើតនោះគឺត្រឹមត្រូវហើយបាទត្រូវងើបឡើងពេលនេះបើមិនងើបឡើងទេមិនអាចធ្វើឲ្យកើតទេហើយបើសិនណាជាលោកថាមិញឥឡូវចាំសួរលោកទៅវិញលោកហៃប៉ាន់ឆនថាបើងើបឡើងមិនងប់ទៅហើយឲ្យគេងើបឡើងមិនលោកបើងើបទៅងើបទៅលើកយើងមានឧទាហរណ៍ច្រើនសារមិនទៅមកឡើយទេច្រើនតាំងពី2013 2014រហូតរហូតមកសប្ដាហ៍នេះហើយជាពិសេសយើងឃើញតាំងពី79មកដល់សប្ដាហ៍នេះសម្លាប់បាទអ្នកដែលស្នេហាចិត្តបរិសុទ្ធដូចជាវិជាឬលោកឈុតវិធីប៉ងបុត្រលោកប៊ុនធឿនបាទហើយថ្មីលោកបណ្ឌិតកឹមលីជាដើមដែលរកឃើញនេះគឺតកបិទ្ធប្រកាសអត់ឃើញហើយលោកចង់ឲ្យខ្មែរយើងងើបឡើងដើម្បីស្លាប់ទៀតយ៉ាងម៉េចលោកហៃវ៉ាន់ឆុនបាទរកថ្ងៃនេះគឺថាបាទយើងមិនដឹងគឺស្លាប់រួចកំពុងតែស្លាប់គាត់ថាស្លាប់នៅក្នុងរូបភាពបែបថ្មីដោយលោកតិនសខាគាត់តែមានប្រសាសន៍អញ្ចឹងថានយោបាយថ្មីឯកសកម្មភាពដដែលនោះណាបាទនយោបាយថ្មីប៉ុន្តែសកម្មភាពអាចដដែលគាត់ថាផ្លាស់ប្ដូរសកម្មភាពពីដបងចោមកពលសីមកជាការដាក់ហើយរំដកម្មសេដ្ឋកិច្ចទៅលើវិជាកសិករខ្មែរវិញគឺថាធ្វើមិនឲ្យមានអរិញមានតម្លៃទៅលើគុកផលនៃផ្នែកយើងផលិតបានអាហ្នឹងហើយគេសម្រាប់យើងតែគ្រោះថ្នាក់ចរាចរណ៍យើងមើលទៅក្នុងមួយថ្ងៃមួយថ្ងៃចាំចូលទៅដល់ក្នុងស្រុកខ្មែរនិយាយទៅគេថាមួកសុវត្ថិភាពមានគ្រប់កន្លែងចិនមកពីណាមួកហ្នឹងមកពីចិនទាំងអស់មួកមួយ $10ស្មើនឹង40,000រៀលលុយយើងលុយខ្មែរយើងបាទដូច្នេះចិនបញ្ចូលលុយមួកសុវត្ថិភាពមកប្រមាណលានមួកហើយចិនត្រូវចំណេញប្រមាណអាហ្នឹងគាត់តែលក់មួកចិនបាទប៉ុន្តែនិយាយពីច្បាប់ចរាចរណ៍វិញគឺថាគ្មានតតែសោះគឺថាទៅជាអាណាធិបតេយ្យដូច្នេះមួកស្អីសវត្ថភាពទៅជួយបានអាគាត់ហ្នឹងគាត់ជាល្បិចកលមួយបំផន់ភ្នែកទេបំផន់ភ្នែកមតិជាតិទាំងអស់អន្តរជាតិឲ្យចូលមើលថាអូស្រុកខ្មែរយើងមានការរក្សានៅសវត្ថភាពមានបលិះថាអ្នកណាជិះម៉ូតូអត់ពាក់មួកពាក់អីតាមពិតបើកឡានក្តីបើកម៉ូតូក្តីគឺអាណាធិបតេយ្យបលិះអត់មានរវល់ទាំងអស់បលិះចរាចរណ៍គឺគេរៀបតំថែមការមកឲ្យយើងស្លាប់បែបហ្នឹងបាទស្លាប់បែបហ្នឹងដូច្នេះបើថាយើងធ្វើទៅវាស្លាប់វាស្លាប់រួចទៅហើយជុកកោះពេជ្រនៅកោះពេជ្រមិនស្លាប់រួចទៅហើយអស់ប្រមាណ100,000នាក់
บาทในกอบเป็นในปีมาเผยปีแข่งวิจิกาชนะปีปอนด์ดอกนะบาทแทนตาก็ตามมันทำไมสลับหายสอบทำไมทำไมรถจอดสลับยูนโจเป็นสลับอันนั้นทำไมมันสลับท้ายบิ๊กบัตไดทรีสังเครียดไดทรีตึกพเนจรโฮรอดไงมองโอนทำไมยืนบนใต้ที่บ่มปนยืนดาวเครื่องสลับบังเครื่องสลับบังรอดไงเครื่องเงียบแดนเดียนิกทำไมโตโตอายุดับชนามปีถึงดับไอติจุเรื่องเงียบบาดในนามสกตามภูมิมันจะโดนเหมือนตามขนมครองนะขนมเย่มันเย่มันตามขนมครองเบียนเบียนรวยได้ในขนมเป็นในเซียนเรียกในไกลนักก่อนนะครับแต่บอลคลาสติกหรือชันเราหดบอลติดจุดดับบอลติดบาดลิสจ้องไปจับในจุดดับบอลติดจุดไปจับเนี่ยนะจับเนี่ยจุดจุดเครื่องเงียบปั้นใต้อ่านเนี่ยลู่เครื่องเงียบมันตรังบานอันยาเท่านั้นจับบาดนี่นะโดยฉะนั้นจับแต่เนี่ยในจุดนึงโดยฉะนั้นการบำบัดอะไรเนี่ยการสลับนั้นอิสลามด้วยได้บ้างบางเจติธาการหรือบำบัดสลับด้วยใช่ไหมมุ่งนั่งกล้าสลับด้วยที่นี้ประเทศนากระดอกแบบยื่นเรื่องบำรักคือกำลังปีติรอดอันรักจิตความตรอกอย่างสร้างบ้างคุณคุณลูกให้บัญชรบ่ยื่นเพื่อนใช้บ้านแต่ลูกให้บัญชรจิกับปิดจรณามหาจนนั่นคือสำคัญนะว่ะโดยตึกสมมติจังไอ้กะลักก็ท่าหลุมเลี้ยกามแต่กับปาลบานครับทุ่มเทงปนากระน้อยกระทะไอ้ชอบชุบไอ้ทั่วเอาเองกับปาลนั้นกระทะลิกลงบานยานามิงมหาชนปิจิปรักมาเยื่อไอ้ทั่วบานลูกยมไอ้กระเพียบลูกกับบรรทายเงือบล้างนั้นยังไอ้ทั่วยังบานตีไปยังทั่วยังบานมาพยบุญมาพยปรามแขกยังกลุ่มทั่วกาเยื่อเนื้อหงเตียทั่วไม่เอาจะกำมาเพียบเสร็จกันงกลุ่มดาวเข้ามาเหยียบไปบูนคายปานเลยบูนอัตตบานเลยสมบูนอัตตเลยสมบูนอัตตมาไพ่บูนคายบองปอนขมายังกลุ่มใจมาเถื่อการเอาเศรษฐกิจกลุ่มอ่อยดาวเอาเรียงสเตียเศรษฐกิจกำลังเถื่อบานได้ลูกให้บัญชรจนมันเอาใจมาใส่ตะลุล่าตามเพลย์คลอติมตีสตรีเพียบเต้แต่ใจมากลางนั่นคือยุนสำหรับขมายตามระยะตบขมายยุนบัญชีโดยลูกมีสาบมันยังไว้ไว้ยุนบัญชีต่างอ้อเป็นอันตรายเจ็ดมือถ่ายเรื่องขมายโดยจับลูกไอ้มวยไอ้จุบสำหรับน้องมือขมายปัญญาสำหรับมันจุบสำหรับไอ้นักปัญญาสิงสำหรับตัวเองอะไรสำนองปอจอดเจนตีมวยนั่งแต่ลูกเลือกลาบะมันยังเอาปจิบรอขมายนั่งเงือบหลังแต่เธอจังบาลนั่นเธอไม่เอาเศรษฐกิจขมายนั่งเรียงเสียขนมบุญอัดตึกหรือมือขายบ้านบ้านเออนั่งประกอบจิบานตั้งแต่ลูกตราตาแต่มีเนี่ยเป็นจุลเอาปุ่นรอขมายจุลสองไงยกคืนกระนาบปะมวยมวยมันท่ากระนาบปะงานตีดียี่คือท่าหม่องอู้แต่ในขนมโกงการในยกใบระบบคณะปะเรียงเรียงครูมันบานตะลอนในการยกดังอิสติสไลพิบจูนไปเจียกรวดยกปีการรุ่นเนยบอกจีกรวดสำคัญนะสติสไลพิบเอาดำลายยังรู้จีปลรอดแต่ยังรู้จีมนุกแต่ทำไมสักไงปลรอดไหนยังรู้หรือเบ็ดใบจิตสัตว์นะตะกาบอลเตกิมเงยปีถังกายรงจ่ายสับครุบตาเปลือยหลังเต๋อโดยเฉพาะการนับไปเจียกรวดอดยุลมันดังเอาไปเจียกรวดยึดตึงเงินอย่างใบเต็มแต่บัตรสัญจรปีโปรดยังยุ่งให้ทุกท่านตุกใบรถคลอสเตห้าสิบบุญก่อนเลยแต่จังกำลังดอมโมเฮดเบียร์บอกมหาชนขมายได้ด้วยอ่านลองเมย์เหมือนชีการยุ่งฮานอยปรับยังในชนะมาปอนประมูลไปสิบใบละวิธายุติท้อขมิ้นได้สมัครหมดยุติท้อคือเหนือเลื้อจงจับนองยุติท้อเหนือเลื้อเนี่ยเนี่ยยุติท้อเหนือเลื้อเนี่ยคลังไตรทอมซีไตรโตละขึ้นจังแมนโดยใช้จะเมื่อปีจัดประมูลมาตัวละเลยนี่ทุกท่านด้วยอ่านไว้แต่อ่านลองยี่แมนละดูฉันได้ไปทาบริษัทจิตไม่ยืนเงือกมาเนี่ยปีเนี้ยวิจักหรือสำลักผมเรียนตักกุกในจังไตรนะไอ้บริษัทไม่ยืนเงือกจะมาดึงตาปีเลียนโดนเดินตั้งหายซับเรียกมันเดินการไหลวิ่งตุกอัดจอบเองนะในเวียดนามดีแบบฮานอยแบบไปทาเป็นเงือกจังเวลาวิจักเนี่ยแบบอันนั้นปัญหาล้มเหลวที่ทำไปคล้ายกับไม่จะน้อยที่เวียดนามไปอัดเงินฝ่ายหรือใส่เสียงตีมุ้ยคือคล้ายกำลังมหาชนกำลังปีกระดกมาตีปีคือคลายกองตัวขมายสนาหากิจในนครจู่กนักปะปิจิจนกรรมปิจิตตีใบคือคลายคลาดฉบับระบบสังคมอันตรายจิตคือใกล้ตรงเปลี่ยนที่กองปารีบันใต้การลุกยังมันดังท่าฉบับอันตรายจิตเมียนไซเดตเปลี่ยนเลยจังบางศึกษาได้เบอร์เคยน่ะฉบับอันตรายจิตเมียนใกล้ตรงเปลี่ยนที่กองปารีทางแบบใบการบุ้ยนั่นฉบับโปรโมตอนอันตรายจิตนั่นตลาดการไอหายกับไอซีซีนั่นเองบาดดูใช่ไหมยังโยจำบักคลังนั่นจำบักซอยระบบสเตอร์ยุ่งมาสักซาแต่ยังยุ่งประมุขทำไมมันเด็กปานอยู่วันในสนาหาชีพบางกุยหนึ่งต่อในยีขณีตั้งยังรู้ยุทธศาสตร์ดำไม่ถูกติดสักเตอร์ยังชนะเราเกี่ยรอยแบบคุณลูกให้มันชนแล้วไปบอกรีสก๊อตคุณเหรอแล้วยังไอ้กับเพียบขณีย์
គឺកម្លាំងចលនាមហាជនអានឹងពិតប្រាកដហើយលោកបាទដូចខ្ញុំជម្រាបបានមិញហ្នឹងដូចទឹកសមុទ្រចឹងហើយរង្គោះរង្គើបានទាំងអស់ដូចស៊ូស៊ូណាមីចឹងបើនិយាយមែនតើគឺមហាជនប្រៀបបានដូចស៊ូណាមីជាពិតប្រាកដចឹងបើសិនណាប្រសិនបើ24ខែខ្មែរកុំចេញធ្វើការធ្វើភារកិច្ចកុំចេញធ្វើការកុំអីទាំងអស់អន្តរជាតិគឺឃើញអ្វីដែលកតុនកម្មទៅលើរបបវិរិឆានហ៊ុនសែនដឹកនាំដោយគណៈបព្វជិជនកម្ពុជាយុបង្កើតនេះគឺត្រឹមត្រូវណាណាសូមបញ្ជាក់ឃើញអ្វីដែលលោកទៅមកស្រេចមកចូលរួមធ្វើបាតុកម្មនៅត្រូកាដារ៉ូក្បែរទួលសែននេះគឺត្រឹមត្រូវលោកខេវិនឆុនដែលបងប្អូនយើងធ្វើបាតុកម្មនៅអូស្ត្រាលីនៅកាណាដានៅអាមេរិកនេះគឺត្រឹមត្រូវហើយដែលលោកទៀមទីឲ្យអ្នកដឹកនាំនៃប្រទេសនីមួយៗហ្នឹងប្រំទាទោសដាក់សម្ពាធទៅលើរបបប្រជាឆានហ៊ុនសែនគឺត្រឹមត្រូវហើយបាទអញ្ចឹងហើយបានអសរបញ្ជាក់ថាខាងក្នុងគឺបង្ហាញឆន្ទៈឲ្យបងប្អូនដឹងខាងក្រៅនឹងដឹងផងថាធ្វើនឹងខំប្រឹងនឹងដូចលោកបានបើនិយាយមកមិនដដែលហើយអន្តរជាតិគេធ្វើសម្ពាធនឹងគឺត្រឹមត្រូវហើយបាទដូច្នេះរឿងបញ្ហាមិនមែនខ្ញុំបញ្ជាក់ម្ដងទៀតមិនមែនឲ្យចេញមកស្រែកមកជុំជុំគ្នានៅត្រៀនលៀមប្រធានអាលៀនប្រជាធិបតេយ្យឬឈរស្រែកតាមចាំខាងអត់ទេតែសុំឲ្យនៅក្នុងផ្ទះម្ដងបុណ្យអាទិត្យសម្បូរអាទិត្យមកសុំបញ្ជាក់ម្ដងទៀតបុណ្យអាទិត្យគុំធ្វើការគុំអីទាំងអស់ហើយចាំបាច់យើងបញ្ជាក់ណាចាំបាច់មានមេដល់លោកយើងអាចកំណត់ជាមួយគ្នាទៅឬមួយក៏យើងនៅខាងក្រៅនេះបង្កើតគណៈកម្មការឧត្តមមួយទៅដែលមានអ្នកណឹកនាំថាអ្នកដែលមានចំណូលអ្នកណាមួយណាសុំឲ្យថានិយាយភាសាតែមួយទៅឬខ្មែរនៅអាមេរិកនៅកាណាដាអូស្ត្រាលីនៅអឺរ៉ុបនឹងនិយាយភាសាតែមួយថាសុំឲ្យបងប្អូនខ្មែរទាំងអស់គ្នានឹងនៅ24ខែសុំគុំធ្វើការក្នុង4អាទិត្យនេះធ្វើបានទេអ្នកនៅខាងក្រៅនោះនេះគឺជាច្រកចេញទី2លោកខេមន្ឆនចាកិច្ចសម្ភារនេះនៅមានតទីគ្រប់គ្រងអានខ្ញុំមិនទៅជួខ្លួន2-3ថ្ងៃទៅហើយជាសម្បោទៅទៅមកនឹងឈឺសាច់ដុំសឹងតែនឹងសោព្រោះចាញ់អាកាសធាតុចាញ់លំអងកេសរបុប្ផានៃរដូវស្លឹកឈើលាស់ដែលគេហៅថា spring នេះបាទឥឡូវនេះជាហើយបាទកណ្ដាលតាមស្មាត់ច្រើនតូបវាមើលងាយខ្មែរនោះមានមកយូរហើយនៅកម្ពុជាក្រោមជាពិសេសខ្មែរក្រោមត្រូវត្រឹមនឹងសម្ដីមើលងាយមើលថោករបស់ពួកអាចារ្យស្ទៀងពីនអននេះជាប្រចាំដូចជាថាខ្មែរភ្លើទម្រាំនឹងខ្មែរដឹងខ្លួនយួនស៊ីអស់វាថាខ្មែរហើយតើស្រាសមកដបទៅវាយក្បាលអ្នកណាក៏បានវាថាខ្មែរចេះ9មិនស្មើយួនឈួតមួយផងមកនិយាយយើងរហូតដល់ប៉ុណ្្នឹងបាទហើយថ្មីថ្មីនេះទៀតក៏ឃើញអ្នកណាកំដឹងទេយកវីដេអូឃ្លីបមកបង្ហោះនៅលើ Facebook ជើញមុខអាក្មេងកន្តូបម្នាក់វាជេរខ្មែរជេរមរាយតែម្ដងបាទដែលវាខឹងខ្មែរយើងថាវាផ្លន់ទឹកដីវាថាបើមិនមានពួកវាអាកន្តូបពេលហ្នឹងខ្មែរមកប្រហើយក្រៅខ្មែរក្រហមបាទសត្វថ្ងៃយូរនៅស្រុកខ្មែរវាកាន់តែកោងកាចវាកាងឡើងឥតឈប់បាទព្រោះអាខ្វាងវាដឹងគុណយួនខាងពេកតែជាមួយអាកញ្ចេះយួនដោយអាចង្រៃខ្វាងនឹងខ្មែរយើងអាចទៅចរចាជាមួយវាបានដែរឬទេខ្ញុំដឹងថាខ្មែរជាច្រើននៅក្នុងគណៈបកប្រជាជនកម្ពុជាដែលយួនបង្កើតទេមិនមែនសប្បាយចិត្តនឹងស្ថានភាពបច្ចុប្បន្ននេះប្រមាណឡើយធ្វើបាពួកគេចង់ធ្វើអីបានស្រេចទៅនឹងចិត្តយើងឃើញហើយគឺបាប្រជាពលរដ្ឋខ្មែរប៉ុន្តែក៏មានមនុស្សល្អនៅក្នុងនឹងដែរខ្ញុំមិនជឿថាពួកនៅក្នុង CPP ទាំងអស់ហ្នឹងសត្វតែមនុស្សចង្រៃរុំរុកដោយអាខ្វាងនោះទេឃើញថាពួកប្រមាណអ្នកដែលអង្គុយពីក្រោយវាហ្នឹងអូទេះដៃសើចអីហ្នឹងអពុនឹងថាវិញ្ញាណរចោះបាទតែពួកអលិកដិតអខ្វាងឬក៏អាចជាមេវាផងក៏មិនដឹងមកចាំត្រួតពិនិត្យណាអំពើប្រព្រឹត្តរបស់អាចារ្យរាយនេះតែនៅមានខ្មែរជាច្រើនផ្សេងទៀតបាទអ្នកទេសកាអ្នកអីហ្នឹងគេល្អប៉ុន្តែធ្វើមេបាទពួកអាមេអាថោងរបស់អខ្វាងនោះវាច្រើនពេកម្លឹងម្លឹងធ្វើឲ្យអ្នកដែលមានស្មាត់គំនិតស្នេហាជាតិត្រូវតែបង្ខំចិត្តបានដែរតាមលំហូរទឹកដែលហូរខ្លាំងក្លារົບទុកមិនបានតថ្ងៃនេះសិនបានមានខ្មែរក្រៅប្រទេសដូចជានៅអាមេរិកនៅអឺរ៉ុបនៅអូស្ត្រាលីគេព្រួយបារម្ភរឿងស្រុកទេខ្លាំងណាស់ដោយតកនយើងទាំងឡាយនេះដែរខ្លះគេមានទាំង
มันได้บ่าอย่างนี้มันได้คนเก๋เราขังน้องตัวเตี้ยพ้องแต่เก๋เราเพื่อไปเรียนเหมือนเต็มบ้านจนก้าวยืนจำบ่ายเราตายร้องจำอกกะรอสั้นบ่าเรื่องแต่ถ้าดาอู้ทำเรียนมันได้ยังไงนั่งดังจีเมย์ด้วยมันเมย์ได้บรรดาจีปราบมาอย่างจังบ่าประกอบนะมีระบบคลาสยืนตัวบังคับเรียนเหมือนบ้านโดยจีชลองเป็นเลยจังบ่าเหมือนเต็มเอาเปลวสมราเธอไม่ก็เรียนเหมือนเจงบ่าเลือกเล่นตายกาวิธีเวียปัวตามแบบเซซาเรียนหรือซีเซ็กชันคือเวียกัดสบายปัวควายยกจะรอดใจมาแต่สัตว์ไงนั่งมันตีสมภพกินยุ่มปลาโครงการเพื่อประสบติกรรมบทบาทอรุณเนียงในสัตว์สิทธิกรุบรอบงานเรื่องศพมาเนียนเพลาแต่มวยเตะคือขมาสอกขี้กรอบล้างเตี๋ยซิดกรุบกรองมาเตะปัญหาคือยืงเหมือนเมียนเมดังนอนหน้าแล้ววิอาจดักนอนยืงเอาบ้าเบาหลังบานุ่งด้วยเข้มสับจมเรียงหายทาชาวเดโกลกันเอาเข้าประเทศรถอมพิวเนียวไอ้บารังบาบารังลีบหรือฟรองลีบนู้นกล่าวกล่าวประชังจมวยหนึ่งอัลมองประชังจมวยหนึ่งปูอาปิดตังปูเอหนึ่งบาคอลลาบอร์ตเตอร์ปูเอหนึ่งหากเกิดเกิดต่อสู่บานยิ่งจะอดมีนจะน่าจะคลั่งอาจหนึ่งมีเยจมวยหนึ่งบองโอนขมายหรือก็เรียกจำมาเท่าจะเรียกจำปีบ้าเธอมันใต้จับไงขมายยังมีโปรธาสามสปลายนำได้ยังมันดาวไอเวียนาวหลังริงเวียชีวิตเราครุบตามไปเลยเรากล่าวในขณะภูมินั้นจะโยวิญอรลีนะแล้วการคนกลัวชีวิตดำบานปรำปันดำไงเนื้อปรำปันดำปีดำไงเนื้อเรียกอายุตลอดตัวเองอ่ะดิฉันเองที่บ้านโจตัวชีวิตใจของเรื่องนึงนะแต่เอาไปเตรียมนะจ๊ะอย่างนั้นก็ได้ทำไมเราติดจิตทำไมเราตายต่อสู้ต่อติดจิตนะสับไงนึงเนียนแต่มนุษย์ยี่ยี่ถักไม้เราช่วยคนไอ้เพื่อคนไอ้บ้าบ้าคนไอ้สลับคนไอ้ไม่น่าน้าเกี่ยมเอาสลับจำนวนเยอะหนุ่มตีนั่งนั่งไปทำแถวให้กับคนตายเอาคะแนนเพื่อหรือไม่ไปเติมแต่เพื่อต้องไปบานพอลมาเพื่อมันบานพอลโดยสับไงนั่งทำไมสำหรับคะแนนไอ้ตัวมาตัวมาอ่ะได้อากอปปอนอากอโกนไอ้นั่งไปรับอะไรลีนไงไปชกูดอะไรบ้างผู้อาเจ้ายุ่นอย่างไรเวียบมพลายประเทศยืนเวียสำหรับประเทศจนยืนจังดาวตรองตรองตายลุยเละจังดาวประยาวดาวปลาขมายสำหรับขมายเวียหายเวียจะทัวริสจะโจรมาช่วยสำหรับขมายตีกระยำผู้ใบไซดาวเวียบังการล้างนำใบเอ๋ยทุบบาปขมายเวียหายเวียก็เตี้ยสกุลขมายเยอะยกสมนองบิขมายระยะเปลวคิดสายสับฉน้ำได้ซองเวียนมันแจออกดอกบ่าเป็นนี้ยังต้องสังคมเลยอาสวาสวะหุ่นคว้างหนึ่งปูอาขมายกับเยยวนไอเบียเพียระลึกหนึ่งครูนธาปูเวียกำปงตะเพื่ออำเภอบาปคือเพื่อกำหอกทมสำบานนะโครงการบ่มเพล็กบ่มพลายเยดาการไปเชียนี่เมียนเมียนนามาช่วยปลอกเวียบานเจร้ายกรมสังคมไอซ้อยังมันไอสังคมทานหนึ่งโยปูอ่อนนึ่งมาเรียนตึกปลาหลังวิ่งบานเด้เพราะเวียสีดาวเชิงนะไอ้บ่าเวียซุปน่าได้เพราะฉะนั้นยังจำใบกระโรกเฮยืนจับดามที่ตัวตายหลังเติมโดยหมอกลุ่มโซนรักนายน้อมแบบฝึกบานที่เหมือนบานแต่ละช่วยเคลียบ่าไงน้ำมือกวงตะเมียนกาเพลิงใบปรีดหลังไอ้กับตุ๊กเสียใจหลังมาตามแต่สติปสตองกับฮังเราบอกบอกโอนขมาดาวอาจังไรคว้างเราจะทาบิบาลเจ้าเปรย์บอกวิ่งบางเฟื่องหลังหรือปจีปรวัตขมาเกรงกรอตุยตาแต่เนี้ยจีขมากูแต่เมนเซ็ตหนึ่งกันกลับในคลีนำไปจีเจมชีวิตท้ายนโยบายอาภิวัตดอดมหาจังไรหรือว่าปัวอามนุขวะตรงนี้กำปงแต่ดัดโรเรียนไปโดนขมาในครุปตีไฮแต่เรื่องนี้เป็นจิตเรื่องละอ่อนสำหรับยืนกันนะท่าบองผงขมายเต๋อกระเอากระหายเต๋อปิดบ้ายังเคยยืนลื้อ
Tại bà nhà hát sẽ bàn được mấy xí, đại con hôn rồi bà phụ, mấy à tháo phụ, à nghi ổng nhọc ổng nhây ổng ngài đó. Trên thì khát mùi, tôi khát mùi mình chết chọc bà. Cảm bình này phụ à ai ngà thô, mình ta phụ lý bê em, thì hiên, sân thì sốc. Bạn đây thì bây ấy phân phụ viên ấy, có chỗ đây chỗ chương cho mùi nâng cồng hôn chân dùn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. À, hào sẽ là hào tớ về mệt tên của mình sẽ khó thích lứ gọi phong cai đồng râu của bạn cứ vía chia anh nga tri anh nga rôn tê mình tên là anh chia tri anh nga tình đề là dùn chua khmai rụt ní vì chết đọc ngay anh xa về hai bạn và tớ rắc mà rương khmai trâu chui khmai khuôn ai vĩnh và phụ mê đăng năm và phết xăm ràng si nâng tạ phụ và mình pra vị trí thamay tế chấp phương dụ bài tơ vì pro thá từ cho cha chứ là xong cho cha thì mùi là ngạc khoa nắng dĩa hết bàn bởi giao ý phúc nha ra hai thà sắp ngay nâng rột chào sốc nó này ra sầy mình phải xa thả cho cha chút đi nâng tía à lâu vậy đó phê lai và rô bằng ai thầm mây rô ai thầm mây mà à dụ bài thì mùi chân nhưng là chê về hái nhưng tao thì chê với à chân chẳng ráy rô chân nhưng vua nó được nha tập viên không. À, chân với mình đã chui ấy khmai đấy, vì mình là bằng phoàn khmai dễ khơi, nhưng đừng ở đây riêng, bảo vật thì xa riêng ấy là lòng chạy. À, dù nó bằng dễ thì chui rộng khmai mà bảo mạng đoàn tạm phí sạch và tìm đọc lòng phí. Và chẳng ngày khá chung nâng lên dâu cùng hướng, cả xa chiêu rồi bỏ lộ mọ phướng. Đại miền bảo phùng đọc lòng bùn tăng, đồ lý cô xoan xe, đích xem ổ rộng. Đại lộ hôn chai lý và lộ hôn chai lý được nhà mà áo kì các bà và chị ai kia xa xa triều như vậy thì dùn lực tập lực tiên mà kì chân để tập ba tuần tiên được sọc mai dưỡng tăng tì sát tử vật tì đập tầm tì và lực tì muối hay là lực tì tì và với hai lời năm chất phẩm buôn viết của lực mọc tiên à nâng về kì chân tuần tiên sọc mai dưỡng chỉ lực tì băm tì phẩm muối là hai và ngày dưới ếp rộng trăm rồi vật tử xa xong. Xong rau xì chìa khmai, cua tử riêng rồi vật tử xa không thử phơ đưa à đại cầm bao. Chua chua nâu mà nâu thì chua à dùa nê nà hóa, à làm bao dù. Thứ đại chua anh chàng bà. Ní sạp tâm rộ bà thờ hai bà. Mà nâu ấy có về à cọ à cây, cúp sắp bà. Và lúc hôm chai lì bàn tử xê thà ní kì ai kì xá. Thay khang nhẹ xa xíu. Trong phát xa bà răng lộn mọ phươn. Lúc nhà mà ở nhóm chị ai kia xa chị tật tán xâm rạp an ở bàn dôn lòng tì bầm non đồ dư luông đồ bó phụ đại viết là cây lương rồi hốt nó đo sạch ngay nế và xa mất bầm buôn chân nằm ấy. Hãy cơ đầm bấy tuôn miền ở phụ phải khăng xanh khai xong ở phụ ní dô chờ lòng và thì nà phải khăng xanh khai thì nà phải khăng mềm tên lộn nền liên kích khuôn ai và mà nhìn đang được ọc nhà hai thà rương và nhà hai sọc khám ái, mình mến khám ái chuẩn khám ái, mình mến sinh viên sĩ vân rứa anh ai có sinh viên sĩ vân nổ tê tái về chỉ rương khám ái hay nâng bỏ rổ tê và vì chân dùn chỉ vì xác vì dùn nâng tâm đoàn à chân và nâu chân ai những đình viên cao của bạn bố nhẹ đại dù chỉ cho là na bởi trang, bạ bởi trang ấy cua tại bộ ạc ra tháp ơn rẻ chiếc bằng hơi thả ra tháp ý ba là khoang, đại lô xâm ràng xin khuôn ai nâng, tôi chui ở vía khai tờ chiếc ra tháp ý ba sọc cho bạp nâng. Vía chỉ ra tháp ý ba chào, miền dùn ở vị cao ý tăng, tập ý xám chất bùm buôn mà mà lê. Cua ạc ơn tô khi mình bán đọa trên vị cam bởi chiếc, nói xám một phần bùm buôn rối bạc sập bùm buôn, đôi đã về lên là khoan cái lương. Mình chào thân ơi ơn rãi xuyên nụ tê, rồi mình xảy xuyên nụ còn dễ khuôn ai là hai ta, ta phụ viên bằng lòng khuôn chỗ nọc nông, lòng tập và hình thầm rinh, và
trong đặt sầm lê nó không dùng mà chạm bàn dương nguyên thoát tam rồi này hãy cài bên nâng nó cướp cả xuông thế này rất là miên tua chẳng rai yun đâu chỉ expire nhé chỉ miên ca cho uất cái này hãy cài yun na đã về bản long khuôn thôi chỉ khăm ai khá dương tôi đã bắt mục về bà bỏ a cài a tạ sinh nhan bỏ về นกน้องกองกบนกน้องนกโกบาลนกน้องกองอาวุธหัดมีอากาศยูนาน้องนึงคลาเราจึงอลมกเรามาพวกเวียเราปิ้งนั่งมานกกระซ่วงมหาเตยมีอาณาจิยูนคลาเราแกเราสุพีนั่งอ่ะพวกช่วยการนกน้องสุพีนั่งพวกสตาร์ทไว้นั่งแต่ยูนมาอัลเลม รู้ซาทาวสรัตอันนั้นยวนเยกองซึ่งเอาเวียถึงไม้เวียถึงการอะไรนั้นสัตว์สัตว์เห็นหรือไม่ยังดังหน่อยให้จำตอนนาทีจำตอนสะอ้อรกเอาไหมให้ตัวจังไรไม่ดังลำกระนั้นปะกระไดนี่ก็ใส่จำมันโยบ่าแล้วประเด็นตอนราชีตะมาลองเถอะเราเล่นละครเชียร์เนี่ยเชียร์ไอ้จะมวยหนุ่มพวกเวียเทียบ่าละโมไหม อันนี้เนี่ยเป็นสตาร์ทที่กรุบกรอบอ่านโลกบันทึกกาฟาเพียงเมตรอาตัยตะยึดถือจวนกองตัดเชียร์รุมต่อตัดเชียร์ประคมายกาปิชนำมาปั้นบุญเลยไปสับเราไปสับผมบุญให้บานบังเรียนวิทยาศาสตร์นโยบายจำนวนตับใบชนำเราสกาวิทยาลัยก่อหวงปิชนำเก่ามวยเราสนำปีปันบุญ เราบรรจุมีวัดการดิฉันบิดตอนบุญหายไปจากบ้านนี้เราเนาในสหรัฐอเมริกบางโลกบางเว็บไซต์มวยหลวงพ่อเว็บไซต์มวยดับน้องนุ่งโรงพยาบาลโปรโมทพร้อมอัดบัตรที่ไปสร้างเลือดสาขาแม่พร้อมจังวิดีโอและวิดีโอคลิปแบบปันหนึ่งสถานการณ์ตกมาจิตจันทร์กลัวจับอารมณ์ นำเคลียร์โจต่ออ่านหนึ่งศาสนาบนเฟซหน้าบ่าเว็บไซต์นี้ชื่อว่ากุมนิตขมาย.com บ่า กุมนิตขมาย.com KUMNITKHNEO กุมนิตขมาย.com จะเสด็จไปเป็นยังไงบ่าจำสมใจลงในนี้โจต่อมือโจต่อศึกษาโปรเจกต์ประพบกุมนิตขมายเชิญเชียร์กูเรียนโต กูศึกษาน้องอารมณ์พบวัดลงสเตชันไหนบ้างตัวเนตีระบบกลองการจุ่มรุ่งการผิววัดนโยบายแล้วประเทศมาเนี่ยมันเป็นเจียสนาปาร์เลยนะเจียบกกลว่ะคือขมายยังกรุบรูปยังเรียนตัวเนตีดิฉันยังต้องดังตัวเนตีระบบเยอะว่ะอาเจียไปคลาสเจ้าตัวนี้คือนิยมปีกุมนิด เจ็บเป็นไส้หำปีกับนิดดัดจะโตหนึ่งการอภิวัตนโยบายการอบรมหนึ่งอัจฉริยะในวัตถุทอสังคมกุมนิดในบ้านเป็นเจงครองอัตบัตเนียนนี้เจี๊ยกุมนิดระบอบขยมตอลหรือว่าโลกเปลี่ยนเนสกาฟาเปลี่ยนเนสได้บรรเทาดำดอกน้องวิทยาเปิลเจชานชั่งครองฐานะขยมจีสกรรมชนนโยบายเนี่ยน้องอมหลงประวัติศาสตร์ ปูปิงกระดอยเพียบเชิญโบกเชิญบอลในประเทศขมายในเกียร์สมาชิกบันทึกสืบเพี้ยนรูปเมียนบองโอนรวมเชียร์ขมายใบขมิ้งได้กำปองเฟอร์กาดำใบนำลัทธิประเชิญสุดท้ายมาประเทศขมายบันนายนำเชี่ยมไอจองกรองตุกมวยดมเราอัตบัตเมียนนี่ได้เชี่ยมบานเสือเสดำใบเอาเกียร์อ้างบานทองมวยคือเกียร์กาบ่มพอกุมนิด นั่นคือการสร้างดาวทมุ้ยดาวเทียมไอตัวบ้านคู่ขวาเทียมหนึ่งดวงเจ็ดเทียมบานดาวพิจารณ์เราจะมุ้ยหนึ่งเนี้ยพ้องต่างหลายบานใครมนุษย์ยอมบานโยงอัตบัตชั่วประชันระบบรายการเป็นสายการบิดไงผมเปิลมีนายกมองอ่านชูโรนในเรื่องสัตว์มาดองหายหายก็บานกัดเคลย์บานเดวเวงไปถึงกัดเคลย์ที่ อันนี้สิบปีดองนะไงนี่เขียนสมสรองโยกนายทางกร้อย
แต่ก็เวงได้นั่งสมสังมวยกับมัดจงกรอยหรือว่าอัตบัตยมอานจุลโลนิเนสดับโปรเวตเปะปันตอนนั้นกาต่อสู้ไปคือเสตตาถึงอ้อหลายคือประมวยถึงปัวอัฟอลสเมลไปน้องอัตบัตระบอลโลมันดึกกาฟาเตียงเมโลเซเซทายังนาตัดดาวิอำนาจประชีพรัฐหรือPeople's Powerมันเมน มันอาเชียนเจิ้งหมกดอยประเทศกัมพูชาโน้ตเต้บางสกุลใดท่าอำนาจประชีพรัฐมันเมนจะนักปะหรือว่าส่วนใดละท่าแบบได้ยกชั่วนี่มาด่าแบบคืออำนาจประชีพรัฐปิดประกาศมองโผล่ขึ้นมาต่างหลายแต่กำปองกับชีจับหนึ่งกรมสกังประชวนขมาได้ต่อสู้นำใบลัทธิประชีพติดประไตรสไรเพียบในยุทธทว่า จะไม่เติร์ดเจือถ่ากาแก้ปลายกาพลาดโดอาจเคยตัวบานคืออาจเคยตัวบานเฉยเลยเรื่องจะถ่าขมายเติร์ดจะเมียนจุ่มเนื้อบะเมียนจุ่มเนื้อเต้ตาขมายเยอะหนอซาลาไว้กราฟีบันต้อกรำรวมเนื้อกรำระบอบประชาชนเนี่ยต่อสู้ประชันหนึ่งระบอบประชาชนหรือรูปบันจุนเจตสนะถ่า จนไปกาดาวนั้นแต่อาการอำนาจไรกาต่อตัวเจ็ดบานนึงคือเมาปีเกเมียนโจเจสองกาคีสองกัตประเชียประวัติในเชียประพุทธในอำนาจเพื่อเอาประเชียประวัติกรุ๊ปปฏิบัติรับมงกุฎเกโอบีเอาด้านครูนเจียจมโนไอช่อโจนึงเกสับมิดนึงเอาโปร่งเพื่อกิจการปฏิบัติการเฉมวยเกก็อุปเรตหรือโอเอซี จะเปลี่ยนการเคลย์นำไปงี้สู่จังOSC OB Submit and Cooperate เนี่ยต่อสู้ระดับรูปนู้บางสู้ถ้าบางชวนรายการไอ้กลุ่มรายยังบ้านแต่ซาประเทศโปรตุเกสประกอบ OSC ต่อเก๋เจ้าบางประเทศโปรตุเกสปฏิเสธมันประกอบ OSC ตัวเองถ้าชวนรายการหนึ่งไอ้บรรทออำนาจรายการย่างนาเทียบบ้านกำบานไรถ้า บาเซนเชียมันกระรุบปฏิบัติต่างมันโอบีมันด้านครูนจุดนอกมันจ่อจังมันจ่อโจลสัมมิตมึงมันสหการจมุยมันเฟอร์การจมุยมันโอเปเรตโอเอซีจบบาจนรายการตัวติดกับแต่ที่อาเปิดเฝ้าในขมายเยิ้งบานร่อนเอากราวว่าปะทอมุย ดาตุ่มลับขมายกรันโดยชนะหมายตุ่มลับดามันคล้ายจะชีพประเพณีปีเสร็จระหดมาดอสับไทยขมายเยอะเมียนตุ่มลับก็รบบ่มร้ากาเพียสมอตรองหนึ่งบกกลเนี่ยดักน้ำระหดพดชีวิตอ้าวไม่ชีวิตตุ่มเรากระบวนการประเพณีขมายรับโรยชนะมาจารันโรยชนะหนึ่งบานบัดบานขมายเอากระรบปฏิบัติตุ่มเลียนตุ่มลับคือตุ่มลับไฟประวัติ ตุ่มลับเป็นต่อปุ้ยตุ่มลับเพื่อหนึ่งคิดเอาไว้โดยจะสลับบานเพื่อหนึ่งคิดตามวิธีไฟประวัติออโตมัติกได้มันบัดปลาปัญญาเตือนแต่จุดบุตรงมาคือบานเพลียนอย่างนี้ประเพณีโรยฉน้ำมันดักสุขหมายขนมปรุงเซวเพียคือดักขนมปรุงที่สุดเพียหนึ่งแต่ครูนมนุษย์ถึงนักกุมเล็กคู่บาลมันน้อยอาย ตรงเกอร์คลิปเจนติกไซบันเตอร์ดาอาหนียาเพื่อเรื่องเสียดำนาคิดกูเก้าประออกมาThink out of the box ตรงคิดโดยเกเดไอคิดเอาไฟคลาเตอร์มาคิดกูเอาบางข้อสีมุนดาวนัดกุมนิดแบบนึงเดี๋ยวบังการจะอุปสรรคกับการเคลื่อนที่พิจารณาในการสมัยสมัยใช้ประดิษฐ์ เราเรียกจำบักสำหรับการอภิวัตหนึ่งวัฒนธรรมเพียบโป้คือวัปปะทอโรยชนามใหญ่แต่ช่วยสมรู้เอาระบบประชาวิสิทธิ์จันทร์ตัวรัฐแต่รอนเอาน้องตุ่มรับอเกกิหรือข้องที่เรียนระหูเมาดังนั้นมาเราแต่ดอกหรือกลในวัปปะทอโรยชนามนี้เองมาขมายจังคืนเรียนการกายแปรสภาพดูหนุนของสังคมมาสำรับเราจะมวยสักโก แต่น้ำยืงอ่อยเด็กแต่ยืงเราอุตส่าห์ไม่ได้ลายยืงมันเหมือนการตุ่มรับเราอยู่มวยสัตว์เตะแต่เวียนน้ำยืงอ่อยแกข้อหาบานุ
rưu mùi dương mình trong cái tùm lọc. Cả cái prai pháp đồ, từ chấp đàm đòi bộ quân mân nụ, đòi tùm lăng mơ tộc nông tình chọc cho, cứ rút nét nâng rút nhầm. Khả năng đa côn khen nhanh mà, màn tớ tự tư ca bằng hạt bằng riêng. Ông bí quân là thóa, ngay phở bây ni rồi xăm đôi đà bàn côn mà hàng lỡ, côn khen nhanh Amerikan. Bạn trở thành tựa cả bằng hai bằng viên ở dưới là mình chưa, tôi lỡ thì cái đây bích xác cả là hai, là kế mình ách tại địa sản bán. Hay, ở kế sốc chất to su, nó bêu na đào, chỉ vứt ra đây thiết mình cả xoay rốt xuất về một quả là bỏ kế, rồi tôi tựa cả cùng viên cùng hai. Vì vậy, cả bích hơi thà, tùm lọc, cứ chia tùm vơ mùi, và mình nghe xuống cái bài nụ tì. Có bên tài, và dương phương ở vây mua chan đoàn tớ, đôi chỉ dương mình trông bao sự phâu an ở vây xót. Tổng vơ ní, nếu có mình khai tự chế tùm lớp, là cái hào thác tùm lớp chưa được. Tại bởi dương, tùm lớp bao sự phâu an, chỉ riêng rõ sai, rõ rệt rẫy. Nói như ai thuê dân mang lại tả. Nói dương có mình khai tự chế tùm lớp là ô. Khai dương chỉ mình nuôi miền tùm lớp khai. Và bà thua rồi xăm bàn bùng rừng cả khai ní. เวลาตัวจีดเราขนมกุมนิดบ่มพ่อผมพอลขมายประเจี๊ยบไตขนมกาต่อสู้ประชังระบบรายการเชียงไต่แต่เลยโยเรื่องปิดซีซีมาในเตียนช่วยนายน้ำเนี่ยจิตไงเอาจะนายเปลือกตุ่มเน่เมื่อสายเพียบยนต์เนี่ยโดยเจี๊ยบสายเพียบยนต์กุมนู้กุมไพ่ชิคกินรันในปีสัตว์มวลเราขนมกะจะถามจำจำสักระเบียบบานสมรัก จะไฟโรคมาสิวไปรถเจงดำไปโรคสไลฟีหรือมวยยึงสับจิมันสไลหรือมวยยึงสับของการต่อสู้ดำไปจิมันสไลเมียนบรรจังสายของชนามจีปันไอ้สายเพียบยนเรื่องอินเวกเตอร์สในปีชีวิตปิดชีวิตต่อสู้ระบอบโลกเนลสันแมนเดลา ได้เชื่อกรรมจนประชังหนึ่งระบอบเรื่องอาณาการปุชชาในประเทศอเมริกาตะวันตกให้กลายมาโลบานกลายตัวเชื่อประเทศในสุดได้ในประเทศนู้นเรียนประจำสายการพิชนามีปันรวมบุญกับวันนี้จะมีสายเพียบยนต์เรื่องโรบินฮูดในปีนี้บางเชิงจ้าการที่สมัยศตวรรษที่10ปีมวยยังนัชได้โลกบันดักน้ำประเทศเรียกบ้าเบาประชังหนึ่งเรียกจะบาลังนกนองดับบอลมวยในประเทศ อ่อนเละโบราณแต่ตัวโรคอำเภอปุกระลุยในอำเภอโคกเขามันจังซ้ายของน้ำปีปันดำสายเพียบยนต์ตรงนี้จากสายเพียบยนต์แบบบ้านบ่มพ่อบ่มพ่อสมาร์ได้ต่อสู้ระบอบย่อมมันเอาท้องจบตัวสืบเพียบกาเวียตุ่มโนฮะโดยเชียงมันงิดคลังก็ได้สมรมลึกเนากรมนาบุยระบอบมันจ้ามิตรยา แต่ย่อมพลบานโยมออกซ้ายจิตรักดองและเมียนสมซาธาลูกดอกเปลือกเกลี่ยฟังสังกัดสังเกตหาเยโรเพลกุมติกเนี่ยจูเนี่ยเงือบล้างเงือบให้เงือบจีดโดยสัตว์ฟีนิกเงือบเจงจิตแพ้เพลิงเงือบล้างระโหดดอกสัตว์เชี่ยมใครจะเชื่อสับสั่งระโหดดอกสืบเพียบงงเงือบโซนชึ่งเราหลุดบัดออก ทำไมในอันเรื่องสาระดำริบานบ่งฮอปเปียติกเลอร์อินเทอร์เน็ตมีเยี่ยมอ่อท่าสัตว์จะเจาะหรือสัตว์มันเหมือนไอ้คล้ายตัวเชื้อสัตว์ซึ่งบานโอเต้เพื่อสมใจนี้เพื่อเอาขยมจกลงครุ่นเราเลือกคิดท่าเนี่ยตัวเซโนเมื่อเคยทำไมเหมือนหัวปีศาจจะเจาะหรือสัตว์มันคือกัดเป็นบานพัดดอกใจสังคมท่าทำไมไอ้คล้ายตัวเชื้อสัตว์ซึ่งบานโอเต้ เราต้องประวัติศาสตร์ขมายเหมือนซึ่งขมายและบางเป็นเจนสนาใดอย่างคลาห้างในเรือสมรภูมิได้ย้ำเพื่อบันดีกินเยี่ยถักขมายเกี่ยมนุษย์บาดบาดคนตายย้ำเหมือนได้ยั่วโดยกีบางคานุเต้ซุยตัวเองย้ำบางดังถ่าบางจะจำกันลืมขมายอาจจะมนุษย์ได้คิดตุ้มเป็นเชียย้ำนึกสนองเราคงว่า อย่างสมบัติของจิตวิญญาณนะสมนึกแรงที่พิจารณาสมนึกสมาร์สมัยในประเด็นสไลด์ร่มมาชูไปประชังระบอบสังกัดสังกันยืนเทียบกับกลมนุษย์ขมายดำเนินคู่มวยกิโลกรัมอาจเพื่อการใช้ประเด็นสมนึกสมาร์ได้ยืนเหมือนเมนเตลกิจการกายเหมือนรวยนู่นดีสมรับการเมาปีตุ่งเวอร์
Phơi mà đòn hai mà đòn chết dư dư tớ tớ tùm lớp cả tớ chết bà bầy nhì. Chẳng rừng đi. Nhưng chơi bà quân mà nụ. Hai bà quân mà nụ ai riêng. Phơi ở vây ban trúc giảng ới tớ dương chọn riêng. Cứ nít mà đây là cặp kê rìa. Ai mình đông bình đào vinh tớ bán. Ở ban tớ chơi giảng nà mũi đời xa ca riêng sốt. Bà quá chứ xa vì phục lô bàn bằng hai ở cơ vừa mà hỏi thà. Mình ở vây đà mà nụ lốt phơ mình bàn nụ lời. Bà kết là nhà chết nâng bằng cá chẳng chạy thả phơ. Tiếp tích rồi bà lô bà đâm giờ này xuân dự. Này bà tế chân bà rán. Chứ trăm tập tổ quát môn cứ xả ra ngọn đấy. Đà dô thiê xong vì phục lô bà rông chàng dô thiê bà chân bà tế phó. À mấy người ấy nếm. Mà dô tao bằng riêng nghe tỷ hiên rồi bỏ kế. Lô bàn chay thả. Cầm phú này sẽ là bạc thường kriến. Cứ bằng kraf sập trâu đói mình chẳng mạch và giật lìa. Còn hai ai khơi ông Pi xa ra thầm khăn này cùng địch. Chấm có bàn nứt ở đó sai thiệp dân Robin Hood. Rằng cần lại là ca dầm mày nè sẽ băng trường chá nốt. Nấu thì khuế. Ở phút rô bó quát cơ thơ lập bản đất nằm rồi chia riêng rồi chăng lên ca sẵn quát sẵn kênh rô bó phút rô lùi còn đai. Ở phút quát bản trâu kì dốt từ rô hai chi vít đời pra đáo riêng kì bà lặng. Ở phút quát bản cha nâu lơ thmò này kì lẹ túc nâng nâu lơ đào phong thà chú nẹ khao là rào hai khao tiết rô hốt đời sạc chim khai từ chế sạc sần. การประยุทธ์ประชังหนึ่งระบอบประดับการอบรมติงบางเชียนมารอชาสังเกตเพลิงกลุ่มเด็ดหายบางยื่นมันโยกกลุ่มเด็ดมาปราเทศใครองซ่าหนึ่งในช่างหนุ่มคลองเคลียร์ขังมุกนี้เจี๊ยบผงการเนี่ยจุดนี้การมาเนี่ยทำการต่อสู้ประชังหนึ่งระบอบของกองสังเกตโยธามนุษย์ได้ประกอบ OSC OB Submit Operate ต่อเอาจนประดับการนั้นเนี่ย คือเจียมนุษย์สมัครเจ็ดโบราณเชียร์โพลคือเกศเจ็ดกรุ๊ปเพราะเสียบักรับมงกุฎจนแตกกาสกเจ็ดบางครูนเชียร์จุ่มหนอกหนึ่งโจโจอยู่มวยจนแตกกาหนึ่งสกเจ็ดเพื่อสหประชาชาติอยู่มวยหนึ่งจนแตกกาแปลได้จังบานหลวงวันอะไรหรือยังหรือเราการบ่มปิ้งพอดรยัดเติร์คลุ้นเอาไว้มวยในอาคิดเคยท่าบ้านเป็นสุดาบ่มกุฎเป็นโจโจเป็นสหกาเต้ ไกรเรียนเรียนพอวิบ้าอะไรหรือยังไอ้การเรียนไรอย่างนี้เหรอบางทีอย่างเคยเรียนมนุษย์คิดเสพเพียดับเบิลซิงเกิลส์ได้สอบเพิ่มระบบในการแต่ขนมกลุ่มนี้ตัวเป็นตายก็มาเก่าเอาลุ่มต้นปีมุกจนแตกกาตัวอันนี้คือเจมนุษย์ประเภทประเงยกันตายหนึ่งเอ็ดรัวเจมนุษย์จำไอเซน เจ้ามนุษย์จีได้เอ็ดบังผมไรบังได้ตามจีได้เหมือนบังไฟมันบังจริงสมบัติจีฟรีฟรีโหลดเดอร์ฟรีไรเดอร์เนี่ยตอนนี้เจียมอัดเอาเมื่อรุมลงกันไรมันเซอร์สอาร์ออร์บอชนประการให้ก็คำต่อสู้ตรัมต่อสติดคือพวกเนี่ยเราขนมซีพีพีสับไงไอ้มา เมียนจ้าดักยองปราบชาเกกสนาหาเทียดได้ตายกิทัศเพื่อไอ้เหมือนบ้านมาสั่งจิงกิจังเฟอร์นั่งไว้ใจต่อบ้านนะผมตายเจ็ดเหมือนดอลลูรุ่มเลยเสียซ้อที่เคยยินเนี่ยจุ่มยิงกาในทางการต่อสู้มาเนี่ยเทียดบางส่วนเซอมปีส่วนเมย์หรือว่าเนี่ยดิปอนบอร์เตตีรูปแล้วก็ไอ้เมียนประยาสำหรับขมายเยอะแต่ออกเนี่ยยองมาคิดมันไปเนี่ยดิปอนดอลลูใบชัวเทียดุสี โลกเลโอตอลสตอยนำมาปั้นรมใบร้อยมาไฟใบดอลมาปั้นรมบุญร้อยดับเลโอตอลสตอยบานเลโยปัญหาประเทศอังกฤษคิดสังกัดเลโบรัสอินเดียถือเชื้อสมนุษย์สุธาเจ้าเหวี่ยงเมียนในโดยมาได้แต่ถ้ากลมหุ้นเป็นนิจกรรมอังกฤษมุ่ยเมียนมนุษย์ใบปั้นเนี่ย แต่อาคิดสังกัดเลยมนุษย์ปีร้อยเลียนเนี่ยบานแต่ตัวเล็กนี่มันบานบางไฮเอ่ยเคยอย่างที่บ้านเตือนรู้ท่าเวียนมันเม้นจนเชียดอังเกลมินผลมานปันเนี่ยอาจตัวดักปีสกรรมเลยจนเชียดเอ็นเดียรับร้อยเลียนเนี่ยนะคือจนเชียดเอ็นเดียปีร้อยเลียนเนี่ยนุ้ยเต้
đại bản đại khuôn thôi chỉ tiết sự có chuyện chuyện ở ghế chừng luôn bay bên nẻ nô liên sự tha bên nước sự nặng vị chia đầu vật tế bà mẹ từ lốp cây trái đờ lá bôi xì năm một phần trăm rồi tám sấp đồng một phần trăm rồi hộp sấp bảy là sấp bảy mà vô tám sấp bảy là sấp lô ban tô tăng tập pin sấp tập vật tít đập pro mui mà mày ông pi ông nát nè nè sùng cát sùng cần lô thà bọc quơ là phượt ba nè cứ miên phơi tập pi bên đâu miên bay tập pi đài ấy miên đòn luôn tập mùi bọc quơ ní miễn ở vậy xin cầu chỉ miễn tại khuôn tâm này ấy nó không được cô rồi bà nhé cứ miễn ở vậy cầu chỉ ắt thập phải giáo là ru nhé chỉ mà cha này cố bạn đo cho ai được cô luôn làm mấy ở kế cầm tích khuôn nhé cháu ta phải không làm cái đoan tiền bậc cô đã phơi bạc nhé rồi ạ khoan đấy bậc cô chỉ tu tới miễn này tại pi phải không cái ạ khoan miễn này tại mui phải không miền tây từ pi đại hay miền đông khuôn từ mùi bắc quan nít miền đông lấy xin cao pi miền tây khuôn từ mình ấy anh là con ông là cô rồi bọn nhé cứ miền ở vây cao pi ăn thập bảy giáo là rút nhé trên một căn là cố bằng bao giờ ở bắc quan nít làm đấy ở à khoa cầm tích luôn nhé cháu tại bản lòng nhóm kỷ lục gặp ba tiền nè sau mình chọn ăn thập bọn nít đào chún chỉ tới sân nặng mũi làm đạp cả kết lúc thà cả to su phải nhà túc tổ mình prom cho nhom nên cả bằng cáp rồi bỏ chân phải cá rồi cả thô chênh thì không có tê mà đây là chênh thì Campuchia cả to su mình cho nhom nên chạy tiên cả dốc chất túc đắc đi sống ngạc thì thuộc lốt nên cô sẽ đây ăn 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 xô nên sống án nó chết hay nó chỉ bằng phật viết là nên chạy tiên cả cầm trô thì thuộc lốt và xin chạy cả không có tê mình to su tê rau bát tê kia tao ăn nết ấy dương, cái cơ dương nó sờ bay cả hơi luôn. Nét tao su mà nét là không sạch vật gì đâu buồn bản tuân miên nét tao su rung đó khuôn chân đi rung bọc tại cả thả, cả tao su rung đó rung rấu chầm mạch ở khuôn đi từng khuôn. Còn như hai là tạc mát rồi chơi chuẩn ấy, cứ từng ốc kia chạm đầy như lá, rào lá, tao su ai cũng miên sạch miên rung buộc lá. Bà dân chơi mình phơ tê, ăn ra chia chơi chơi về dương ban bà. Thế nhóm cơ nấu ta ông tiêu nếu xong ở miền này nà đầu khăn khla chết kích đất ngâm và ảnh thật bắt vào lúc gặp phá tiêu mê chọc ở trong thầy tốt đặt trong chết tự chủ tự liên lòng mùi. Ở lúc này nếu mình đã sát cho chi cơ rộp rộp án tình yêu phí lúc ngày này xong tập này chó và chẳng ngày kia là xong nên lợi dụ rương mình màu chạm xung sạp tiền cái lâu lúc này nếu mình bàn sát rứ có không chơi chỗ tục nóng cùng nít khmai và cùng nít mà miền đồng nông nông mà chỉ phải xa khoái rồi sẽ prai màu sạch bạch lâu ai rồi sẽ chia ông lê hay lục prai màu chỉ khoái và anh muốn nâng dùm việc lý miền tên sống ổn quân lộp hạt sáng đi trong Carlton rất Texas đã bàn phía prai màu mà rồi 20 đô la từ mà rồi mà phây đô la สำหรับช่วยวิจุขมาพิพพโลกวิญญาเตลประมุยคายหนึ่งสามสับดลาเอาสมปักกาแฟมาสมออกคุณมาสมออกคุณอย่างเชื่อเชื่อคำหนึ่งจับตุกตาโลกบางช่วยวิจุขมาพิพพโลกเราขายเมซานิมาเพย์ดลาบ้างไอ้ขายกราวจีดมาเพย์ดลามาเพย์ดลามาเพย์ดลาโหดอลขายAbril, May, Juan, Jay, Oud, Septem. Rho, đó khai cả nhà bà. Sông ọc quân mà sông ọc quân. Và nãy sông bần thai bần tay chết. Chúng riêng chìa đầm nắng là lô nền nế là Phật Thna chồng. Sông sông nán. Tình sông áo. Chúng mùi nền dưỡng, chúng mùi nền sông lập trí phú. Là diện áo thà. สมาคมเนี่ยเลยชาวไทยผู้โลกตอนนี้อาพยาประมาร้อยดอลลาร์ตัวโลกขึ้นจันวังบ่า P.O. Box มือปั้นที่ร้อยมาไทยพรำกรงเรนตัน R.E.N.T.O.N. เรนตัน
Washington, red Washington, WA, hay zip code 98057 97 เลขบ้าน 4 ខែบ่าให้การเลขนี้อาจนึงโอมันหลายจานเชิง 4 ខែเพราะถ้าบ่าซั่นสิยิงเตรารางวัลตัวโตยิงนึงบันทายตัวក្នុងเคสสําหรับติ้งสนาวต่อตะเตียดบ่าក្នុងมวยสัปดาห์ยิงติ้งสนาวตีเลอร์คือเมกามิลเลียนเอาไทยซอกให้นึงพาวเวอร์บอลเอาไทยเซา เมชนาวคือเพดีเยรบอลลูกกิมจันวงเนี่ยไปสุนสมนางนั่นคือเนี่ยติ้งอาจติ้งดาวอีเอามาซึ่งเห็นเนี่ยพิกหรือก็เซฟคนไอ้ยุสไอ้กับบ้านนะทำไมกับบ้านเอาแต่บ้านชนาวมาไอ้จมูกเล่นนั่งยืนหนึ่งทอดรูปงามมาจูดโดนในเนี้ยในเชื่อสมาชิกของออฟเนียบ่าช่วยเตียงเนี่ยเต้า ยิงติงหรือให้เธอเบียดนึ่งเราโฮเทลจะยิงเต้าลงวันพรมมาจะปีมือปันนางเต้ายังไงใจในบ้านเราเป็นยี่บ้านจิตดับเนี่ยเฮ้ยรุ่นนี้เนี่ยแต่ประชาชนเลี้ยงสมเชิงมาสมเชิงการแต่ร้านการแต่ละอ้อเป็นเพราะที่เลี้ยงตามสัตว์สัตว์เนี่ยนั่งตัวเวทีเลือกบ้านเลี้ยงร้านมาให้เป็นเบียนออกกันเต้านึงก็การได้เบียนสมาชิกโจลปีตกไม้มาต่อเบียน ปีนี้ไอเมียนปีออสเตรเลียถ้าจองโจได้ปีซอกบรังหรือถ้าจองโจได้สมชื่อมาสมชื่อแชร์มาสุดท้ายยืนจับประดามเลยเราใครเก่าใครออสเตรเลียจับปิดไงที่ดับผมไปเลยคือใครซอกชนะเมกาเมียนเราเข้าอย่างนั้นยิ่งจะเป็นต่อต่อติดเต๋อเราโฮเทลแต่ออลุยของแข่งหนึ่งบ่า มันเนี้ยจำไหมประมุ่ยดอลลาร์ขนมมือสัปดาห์บ่ามือสัปดาห์ผมมือดอลลาร์คิดอย่างนั้นตอนท้ายมาเส้นที่ยืนเตาชนาวโรงงานตัวโตยืนหนึ่งซ้ำให้ติงต่อตัวเตียนมาใครได้ยืนจับดาวเลยให้อัดตัวบางเตี๋ยเต๋อไปตัวเพียงมันยุติดท้อจุดปวดเนี่ยได้กี่โจมุนนึกใช่ไหมโดยในเลี้ยงมันอาจโจรวมบางเตี๋ยลายโรโฮต่อแต่ยืนจับมาแวะนึงแต่มาดอง อ๋อลุยปีแก่หรือก็ยืนเต้ารงวันถมไหมอาจจับดาวทำไมอย่างนั้นแต่ยืนตกลงนี้เราเป็นท้ายมันเรียนการตัวสมาชิกน้องคณะได้ยืนกับวงท้ายปลาปลาน้องแก่นั้นติงสนาวเตะมานี่เรื่องที่การบวบเลยเด้บ่าเกิดท่าจุดเจ็ดสมเชิญพญาพระตะขันมาตกลงกิมจันวงธรรมดาเอาคุณมาให้ก็สมจุลีเลี้ยแต่เป็นเจ้ารับแทนนี้